같은 디자인 가벼움 다 잡은 드라이기 소개해줄게. 가벼운데 바람은 강하고 음이온 케어로 머리결까지 관리해주는데 진짜 찐이네요. 깔끔 고급스러운 패키지에 마그네틱 거치대와 파우치 구성까지 센스. 어느 곳이든 거치할 수 있는 마그네틱 거치대로 그 자체로 인테리어. 냉동부터 100도의 고온까지 총 15단계의 풍속온도 조절이 가능한데요. 360도 마그네틱 노즐로 간편하게 부착. 손목 통증으로 수술 전 단계라 남편이 드라이해주는데요. 이건 써본 것 중 제일 가벼워 혼자 말리게 되네요. 기어 플러스 고농도 음이온으로 확실히 촉촉 윤기 이쁨이 느껴지며 3분 만에 강력한 건조로 드라이하는 시간이 편해졌어요. 초초 저소음으로 소음 걱정도도. 이번 설에도 챙겨왔다는요. 촉 드라이기 유목민들. 렌즈 및 드라이기 진짜 반하실 거예요.